에어컨 곰팡이 없이 전기요금 줄이는 5가지 꿀팁. 안녕하세요. 3090 건강TV입니다. 여름철 에어컨 곰팡이 걱정 없이 전기세까지 아끼며 건강하게 냉방하는 5가지 방법 알려드릴게요. 첫째, 실내 습도는 40에서 60%로 맞추고 주기적으로 환기하세요. 둘째, 에어컨 필터는 2주에 한 번씩 꼭 청소해주세요. 셋째, 제습 기능을 활용하면 곰팡이 예방과 전기요금 절약에 도움이 됩니다. 넷째, 에어컨 온도는 26도 이상, 바람 세기는 자동으로 설정하세요. 마지막으로 에어컨 사용 후 30분 정도 송풍 모드로 돌리면 내부 습기 제거에 효과적입니다. 작은 습관이 건강과 지갑을 모두 지켜줍니다. 감사합니다. 건강하세요.